హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు ప్యాట్స్ లవర్స్ ఛానల్. మీరు ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే బెల్ ఐకాన్ ఆన్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్ వాట్సాప్ గ్రూప్లో మీరు జాయిన్ అవ్వాలనుకుంటే కింద వాట్సాప్ గ్రూప్ లింక్ ఇస్తాను, దాంట్లో జాయిన్ అవ్వండి గాయస్. ఎందుకంటే మన వాట్సాప్ గ్రూప్లో కొత్త మనం యూట్యూబ్లో పెట్టలేని ఫొటోస్ అండ్ వీడియోస్ సేల్స్ జరుగుతూ ఉంటాయి. మీరు దాంట్లో జాయిన్ అవ్వగలరు. మీరేమన్నా యూట్యూబ్ ద్వారా పెట్స్ అమ్మాలనుకుంటే మన ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి గాయస్. లవ్ యూ ఆల్, బాయ్ ఫ్రెండ్స్. వీడియోలోకి వెళ్ళిపోదాం. హాయ్ ఫ్రెండ్స్, మన వీడియోలో వచ్చేసి లాబ్డర్ పప్పీస్ అమ్ముకొని ఉన్నాయి గాయస్. మీరు కావాలనుకుంటే ఇది వచ్చేసి ఫీమేల్. మీరు కావాలనుకుంటే బ్రదర్ నెంబర్ టైటిల్లో ఇస్తాను, బ్రదర్ కాల్ చేయండి. బ్రదర్ లొకేషన్ వచ్చేసి హైదరాబాద్. బ్రదర్ ఫుల్ డీటెయిల్స్ చెబుతారు. దీనికి ఫస్ట్ వ్యాక్సినేషన్ కూడా అయిపోయింది గాయస్. దీని ప్రైజ్ వచ్చేసి బ్రదర్ 15,000 చెబుతున్నారు. డిస్కౌంట్ కూడా ఉందన్నారు గాయస్. మీరు బ్రదర్ నెంబర్ టైటిల్ ఇచ్చాను, బ్రదర్ కాల్ చేస్తే బ్రదర్ ఫుల్ డీటెయిల్స్ మీకు ఇస్తారు. బ్రదర్ నేమ్ వచ్చేసి నాకు తెలియదు గాయస్. మీరు ఫోన్ నెంబర్ ఉంది కదా, దానికి ఫోన్ చేసి బ్రదర్ని అడగండి. బాయ్ ఫ్రెండ్స్. మీరు ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోబడితే బెల్ ఐకాన్ ఆన్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేయండి.